بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسوله الكريم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما. އާދެ، ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ، ހިނިތުންވުމަކާއެކު އަޅުގަނޑުމެން ދިރިއުޅޭނީ ކޮންގޮތަކަށްތޯ؟ މިކަމުގެ ވާހަކަ އަޅުގަނޑު ތަކުރާރުކޮށް މި ދައްކަމުންދަނީ. ހިތްހަމަޖެހުމާއެކު އުޅޭ ވާހަކަ ދައްކާއިރު، އަބަދުވެސް އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ހަނދާންކޮށްލަދިނުމަކީ، ހިތްހަމަޖެހުމުގެ މާނައެއް ނޫނޭ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ގޮންޖެހުންތަކެއް ނުހުންނާނެ. ގޮންޖެހުންތަކެއް ނުހުންނާނެ ކަމަށް އަޅުގަނޑުމެން ވިސްނާގެން އަޅުގަނޑުމެން ހިތްހަމަޖެހުން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އަސާސީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ފޮނުއްވި މި އަނެއް ބޭނުމާ އެބަ ކުޑަކޮށް ފުށުއެރުމެއް އެބަ. އެ ސަބަބަކީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ އިންސާނާ ދުނިޔެ ފޮނުއްވާފަ ވަނީ ދަތި އުނދަގޫ ކަންތައްތަކެއްގެ ތެރެއިންނޭ. އިންސާނާ ދުނިޔެ ފޮނުއްވާފަ އިންސާނާ އެންމެ ލޯބިވާ ކަންތައްތަކުން، ބަނޑުހައި ހޫނުކަމާ، ބިރުވެރިކަމާ، މުދާތަކާ، މިފަދަ ކަންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އިމްތިޙާނު ކުރައްވާނަމޭ. އަދި ހަމައެގޮތަށް އިންސާނާގެ ދުނިޔަވީ މި މަންޒިލް މި ކަޑައްތު ކުރާ މުއްދަތު ސިއްރު ކުރައްވާފަ މިވަނީ އިންސާނާ އިމްތިޙާނު ކުރައްވުމަށްޓަކައި. ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ކީރިތި ޤުރުއާނުގަ މި ވާހަކަ އަޅުގަނޑުމެންނަށްޓަކާ ބަޔާންކޮށްދެއްވާފައެވެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ސުވާލަކީ އަޅުގަނޑުމެންނަށް ހިނިތުންވެގެން ތިބެވިދާނެތޯ؟ ހިނިތުންވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެތޯ؟ އާދެ، ހިނިތުންވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ ސަބަބަކީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނެއްކާވެސް މި ވަޙީ ކުރައްވާފަވަނީ، ހިނިތުންވުން ވެސް އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުންނޭ، އަނެއް ރުއިން ވެސް އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުންނޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހިތްހަމަޖެހޭ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް މި ދިމާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން. އަޅުގަނޑުމެން އުފާވާން ޖެހޭ ކަމެއް ވާނަމަ، އެކަމެއް މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން. ރޯން ޖެހޭ ކަމެއް އަންނަ ކަމުގަ ވާނަމަ، އެކަމެއް ވެސް މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން. ހަމަ ޔަގީނުން ވެސް ޝައިޠާނާގެ ދައުރުތައް، ޝައިޠާނާ އަޅުގަނޑުމެން މަގުފުރެއްދުމުގަ މި އެބަ ދައުރެއް އަދާކުރޭ. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ހުރިހާ ކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ދުނިޔެ ފޮނުއްވުމަށްފަހު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ބައެއްގެ ގޮތުގަ މިވަނީ ކަނޑައަޅުއްވާ ދެއްވާފަ. އެހެންވީމަ ދެން ސުވާލަކީ އަޅުގަނޑުމެން ހިނިތުންވާން މަސައްކަތް ކުރަން ޖެހޭނެތޯ؟ މިގޮތަށް މިކަން އޮތް ކަމުގަ ވާނަމަ، އާދެ، އަޅުގަނޑުމެން ހިނިތުންވާން މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑު ތަންކޮޅެއް ކުރީ ދުވަހެއްގެ ވީޑިއޯއެއްގަ ދައްކާލިން މި ދެ ފުޅީގެ ވާހަކަ ދައްކާލިން. ހަނދާން އެބަހުރިތޯ އެއްވެސް ބޭފުޅަކު؟ މި ދެ ފުޅީގެ ވާހަކަ ދައްކާލި ދުވަހު މީ އަޅުގަނޑުމެންގެ ސިކުނޑިން މި ރިލީޒް ކުރާ ސްޓްރެސް ހޯމޯން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނާލަންވީ މީ އަޅުގަނޑުމެންގެ ސިކުނޑިން ރިލީޒް ކުރާ މި ޕޮޒިޓިވް ހޯމޯންސް ކަމަށް. މިހާރު މި ސްޓްރެސް ހޯމޯންސްތައް އަޅުގަނޑުމެންގެ މި ސިސްޓަމްގެ ތެރެއަށް އެޅޭއިރަށް އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރެ ތަޣައްޔަރު ވެގެން އެބަދޭ. އެހެން ނޫންތޯ؟ ތަޣައްޔަރު ވެގެން ދިޔުމުގެ ސަބަބުން މި ސިސްޓަމް ތެރެ މި އިންނަނީ ތަޣައްޔަރުވެފަ. އެހެން އަޅުގަނޑުމެން އުފާވެރިކޮށް މި ޕޮޒިޓިވް ހޯމޯންސްތަކާއެކު އުފާވެރިކަމާއެކު އުޅެން މި މަސައްކަތް ކުރަން ޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ މި ޕޮޒިޓިވް ސާފުކޮށް އަޅުގަނޑުމެންގެ ލޭގެ ތެރޭގަ މި އަޅުގަނޑުމެންގެ ހޯމޯންސްތައް ދައުރު އަޅުގަނޑުމެންގެ ސާފުކޮށް އަޅުގަނޑުމެންގެ އެތެރެ އިންޓަރނަލް، ޓޯޓަލް އިންޓަރނަލް ޕިއުރިފިކޭޝަންގެ ތެރޭގަ އުޅޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ ފިރިމީހާޔަށް، އަޅުގަނޑުމެންގެ އާއިލާގެ މީހުންނަށް، އަޅުގަނޑުމެންގެ ވަށައިގެން މިއުޅޭ އަވަށްޓެރިންނަށް، އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރާ މީހުންނަށް ވެސް މި ރޭޑިއޭޓް ވަމުން ދަނީ މި ޕޮޒިޓިވް އެނާޖީ، މި ޕޮޒިޓިވިޓީ މި ރޭޑިއޭޓް ވަމުން ދަނީ. އެހެންކަމުން ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ޕޮޒިޓިވްކޮށް ތިބެން މަސައްކަތް ކުރުމަކީ. ދެން އަބަދުވެސް ސުވާލަކީ، ތިމަންނަގެ ދިރިއުޅުމުގަ މިހުރަ ހުރިހާ ގޮންޖެހުންތައް ހުރިއިރުވެސް ތިމަންނަ އުފާވެރިކޮށް އުޅޭށޭ ހެއްޔޭ ތި ބުނަނީ؟ އާދެ، އެހެން އަޅުގަނޑު ހަމަ މި ބުނަނީ. މިހާރު އަޅުގަނޑުމެން ވިސްނާލަންވީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މިހިރީ ގޮންޖެހުންތައް. މި އަޅުގަނޑުމެންގެ ދުނިޔެ މި ފެންނަނީ މި ވިންޑޯއިން ކަމުގަ ވާނަމަ، މި ވިންޑޯއިން ދުނިޔެ ފެނިގެން ދާއިރު އަޅުގަނޑުމެން ވިސްނާލަންވީ އަޅުގަނޑުމެންނަށް މި ވިންޑޯ އަނެއް މިގޮތަށް މި ހުސް މައްސަލަ، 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 ދިރިއުޅުމުގެ ދަތިކަންތައް، އުނދަގޫ ކަންތައްތައް، ފައިސާގެ ދަތިކަން، ދަރިންގެ ކަންތައްތަކުގެ ދަތިކަން، މި ހުރިހާ ކަމެއް ހުރިއިރު މަޑުމަޑުން އަނބުރާލާށޭ، އަނބުރާލާފަ ވަރަށް ހަނި ދާއިރާއަކުން ބަލާލަމާ ހިނގާ. މިހާރު ތަންކޮޅެއް ކުޑަ ވިންޑޯއަކުން މި ބަލާލަނީ. މި ކުޑަ ވިންޑޯއިން ބަލާލާފަ ސުވާލު ކޮށްލާށޭ، މި ދިރިއުޅުމުގެ މި ބޮޑު ވިންޑޯގަ މި ފެންނަ ހުރިހާ ދަތިކަންތައްތަކުގެ ތެރޭ މިކަމުގެ ސަބަބުން އަޅުގަނޑަށް ދަސްވާ ފިލާވަޅަކީ ކޮބާ ހެއްޔޭ؟ މިކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް މި ޝުކުރުވެރިވާން ޖެހޭ ސަބަބަކީ ކޮބާ ހެއްޔޭ؟ މި ސައިންޓިފިކް އަނެއް ޓާމެއް އެބައިނދޭ، ކޮގްނިޓިވް ޝިފްޓިން މި ކިޔަނީ. މި ޓާމާ އެއްކޮށް އަޅުގަނޑުމެން މި ވިސްނާލަނީ އަޅުގަނޑުމެން މި ދަތި އުނދަގޫ ކަންތައްތަކުގެ ހާލަތުގަ އަޅުގަނޑުމެން ހިތްހަމަޖެހިގެން އުޅެން މަސައްކަތް ކުރުމަށްޓަކާ ޝުކުރުވެރިވުމުގެ ވާހަކަ މި ދައްކާލަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާކޮށް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވި ކޮންމެ ދަތިކަމަކުން އަޅުގަނޑުމެން ޢިބްރަތެއް ލިބިގެން، ފިލާވަޅެއް ލިބިގެން، އެ ފިލާވަޅުގެ އަލީގަ އަޅުގަނޑުމެން ދިރިއުޅެން މި މަސައްކަތް ކުރަނީ. ދެން މިކަމަށް ތިބޭފުޅުންނަށް އެހީތެރިވެ ދިނުމަށްޓަކާ، އަޅުގަނޑުމެން މި ދުޢާ ޕްރޮގްރާމެއް މި ހިންގާލަނީ. ދުޢާ ޕްރޮގްރާމެކޭ ބުނީމަ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ އެންމެ ފުރަތަމަވެސް ބޭފުޅުން، އަޅުގަނޑުގެ ޕްރޮގްރާމްގަ މިހާރު ހަ ބެޗު ނިމި ހަތްވަނަ ބެޗަށް މިދަނީ. ގާތްގަނޑަކަށް 500އެއްހާ ދަރިވަރުން މި ޕްރޮގްރާމް ނިންމާލާފަ މިއިންދީ. ވަރަށް ގިނަ ދަރިވަރުންނާ ސުވާލު ކޮށްލާއިރު، ޕްރޮގްރާމްގަ ބައިވެރިވުމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރު، ވަރަށް ގިނަ ދަރިވަރުން ބުނާ ވާހަކައެއް، ދުޢާ ޕްރޮގްރާމްގަ ބައިވެރިވާން އުޅުނީމަ ތިމަންނަ ހިތަށް އެރިއޭ، ތިމަންނަ ދުޢާ ކުރަން އެނގޭ، ކީއްކުރަން ހެއްޔޭ ތިމަންނަ ދުޢާ ޕްރޮގްރާމްގަ ބައިވެރިވަނީ. ނުވަތަ އާއިލާގަ ނުވަތަ އެކުގަ ދެން އުޅޭ މީހުން، ގޭގެ ތެރޭގަ އުޅޭ މީހުން، ހަރަދުކޮށްދޭން ތިބި މީހުން ބުނެޔޭ، އަނެއް ދުޢާ ކުރަން ނޭނގިގެން ހެއްޔޭ ތި ބައިވެރިވަނީ. އެހެންނަމަވެސް ތިމަންނަ އަޖުމަ ބަލާލުމަށްޓަކާ ބައިވެރިވީއޭ. އަޅުގަނޑު މިއަދުގެ މި ސެޝަންގެ ތަންކޮޅެއް ފަހަތުން މި އަޖުމަ ބަލާލުމަށްޓަކާ ބައިވެރިވި ބައިވެރިން އަނެއް މިހާ ހިސާބަށް އައިސް ބުނެލާފަ ހުރި ބައެއް ކޮމެންޓްސްތައް، ޓެސްޓިމޯނިއަލްސްތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށަހަޅާލަދޭނަން. އޭގެ ކުރިން އަނެއް ވަރަށް ގިނައިން އަޅުގަނޑަށް ކުރެވޭ ސުވާލެއް، ކިހިނެއްހޭ ދުޢާ ޕްރޮގްރާމް މި ގެންދަނީ؟ ޕްރޮގްރާމް ގެންދާ ގޮތާ ބެހޭ ގޮތުން ކުޑަކޮށް މައުލޫމާތެއް ދީބަލާށޭ. ދެން އަޅުގަނޑު ވަރަށް ގިނައިން މި ވާހަކަ ދެކެވޭ. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ މިއަދުވެސް އެ ސުވާލު އައިމަ އަޅުގަނޑު ހިތަށް އެރީ އަދި އެއްފަހަރު ލައިވްއެއް ހަދާލާނަމޭ ޕްރޮގްރާމް ދާ ގޮތާ ބެހޭ ގޮތުން. އަދި މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ފުރަތަމަ ކަމަކަށް މި 12 ހަފްތާގެ މުއްދަތަށް މި ޕްރޮގްރާމް ބަހާލެވިފަ މި އިންނަނީ. 12 ހަފްތާގެ މުއްދަތަށް ބަހާލެވިފަވާ ސަބަބަކީ، އެންމެ ފުރަތަމަ ކަމަކަށް ސަބަބަކީ، މިހާރު ރިސާޗްތަކުން ދައްކާ ގޮތުގަ އަޅުގަނޑުމެންގެ ގައިގަ ކަމެއް އަށަގެންނެވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ވިސްނުމަށް ބަދަލެއް ގެންނަވަން ބޭނުންވާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަދުވެގެން 65 ދުވަހު ކަމެއް ރިޕީޓެޑްލީ ކުރަން. އެ 66 ދުވަހު އިނގޭތޯ، 66 ދުވަހު ކަމެއް ރިޕީޓެޑްލީ ކޮށްގެން ފުރަތަމަ އަޅުގަނޑުމެންގެ ސިކުނޑީގެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް މި ބަދަލެއް ގެންނަން މި ފަށައިގަނެވެނީ. އެހެންކަމުގަ ވާނަމަ އަދި ރިސާޗްތަކުން އެބަ ދޭ ބައެއް މީހުންނަށް އެ 66 ދުވަހަކުން އަދި ނުފުދެޔޭ، ބައެއް މީހުން އެބަ ދާންޖެހޭ ގާތްގަނޑަކަށް 280 ދުވަހާ ހިސާބަށްވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ބަދަލު އަންނަ ވަގުތު ކަނޑައެޅިގެން އެނގިފަ ނެތްކަމުގަ ވިޔަސް މި ރިސާޗްތަކުން ދައްކާ ދެއްކުންތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ޑިވެލޮޕް ކުރިއިރު އަޅުގަނޑު ވިސްނާލީ އަޅުގަނޑުމެންގެ މި ބައިވެރިންނަށް 66 ދުވަސް ވަންދެން މަދުވެގެން ކަމެއް ކުރެވޭނެ ވަރުގެ މުއްދަތެއް ކަނޑައެޅުމަށްޓަކާ. އެގޮތުން 90 ދުވަހުގެ މުއްދަތަށް ދަމާލީ. ދެން އެ ފުރަތަމަ ކަންތައް. އެހެންވީމަ 90 ދުވަސް ވަންދެން ބޭސިކަލީ 3 މަސް ވަންދެން އަޅުގަނޑުމެން މި އެކުގަ މި މަސައްކަތް ކުރަނީ. މަސައްކަތް ކުރާއިރު އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ކުރާ ކަމަކީ ދިރިއުޅުމުގަ މި ވަގުތު ހުރި މައްސަލަތަކަކީ ކޮބައިތޯ ދެނެގަންނަނީ. އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ނުކުރެވޭ މެދުވެރިވެދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ އެބައި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ހޯދާލަނީ. އެބައި ހޯދުމަށްފަހު، އެބައި ހޯދައިގެން އެއީ އަޅުގަނޑުމެންގެ ފެށޭ ޕޮއިންޓް ކަމަށް ބަލާފަ، ދެން އަޅުގަނޑުމެން މި ވިސްނާލަނީ އިސްލާމިކް ޕަރސްޕެކްޓިވްއަކުން ދުޢާ ކުރުމާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފިލާވަޅުތަކަކީ ކޮބައިތޯ، އުސްތާޒުންގެ ދަރުސްތަކާއެކު އަޅުގަނޑުމެން މި ބައި މި އަނެއް ކަވާ ކޮށްދެނީ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ ކާމިޔާބު ހާސިލު ކުރުމަށްޓަކާ ކާމިޔާބީއަކީ ކޮބައިތޯ އަޅުގަނޑު ސިފަކޮށްލަންވީ. މިހާރު އަޅުގަނޑު މި ކާމިޔާބީގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ގެންގުޅޭ މިސާލަށް އަޅުގަނޑުގެ ދަރިވަރަކު ވަރަށް ރަނގަޅު މިސާލެއް ކުރި ދުވަހު ވީޑިއޯއަކުން އަޑު އަހާލެވުނު ވާހަކައެއް ހިއްސާކޮށްލަދިން. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އެ ވާހަކަ ހިއްސާކޮށްލަދޭން މިއަދު ބޭނުންވޭ. މިހާރު އަނެއް އިލްމުވެރިއެއްގެ ކައިރީގަ ޒުވާނަކު މި ކުރާ ސުވާލަކީ ކޮބާ ހެއްޔޭ ކާމިޔާބު ވާނީ ކިހިނެއް ހެއްޔޭ؟ ކާމިޔާބީއަކީ ކޮބާ ހެއްޔޭ؟ ބުނީމަ އިލްމުވެރިޔާ މި ޒުވާނާ ގޮވައިގެން މި ދަނީ ގެޔަށް. ގޮއްސަ މި ބުނަނީ ފެންތައްޓެއް ދޭށޭ. މާނަ އަނގަ ބޮޑުކޮށް ހުރި ފެންތައްޓެއް ދޭށޭ. ބުނީމަ އަނެއް ޒުވާނާ ފެންތައްޓެއް ހިފައިގެން އައިމަ މި އިލްމުވެރިޔާ މި ހެދި ގޮތަކީ އޭނަ ތަކާރީގަ ބައިންދާފަ އޭނަގެ ބޮލުގަ ހިފާފަ އެ ފެންތަށި ތެރެއަށް ކޮށްޕާލި. މޫނު މި ކޮށްޕާލަނީ. ދެން އޭނަ ފުރަތަމަ ފަހަރު ކޮށްޕާލީމަ އޭނަ ވަރަށް ހައިރާންވެގެން ތެދުވެ ބަލަހައްޓައިގެން ޒުވާނާ މި ބަލަހައްޓައިގެން އިލްމުވެރިޔާ ދިމާލަށް ބަލަހައްޓައި މި އިނދީ. އަނެއްކާވެސް އަނެއް ދެވަނަ ފަހަރުވެސް ހަމަ އިލްމުވެރިޔާ އެގޮތަށް އޭނަ ބޮލުގަ ހިފާފަ ފެންތަށި ތެރެއިން އޭނަ މޫނު ކޮށްޕާލައިފި. މިގޮތަށް ކޮށްޕާލީމަ އަނެއްކާވެސް މީނަ ތެޅިގަނެފަ ތެދުވެއްޖެ. ތިންވަނަ ފަހަރު އަނެއްކާވެސް ހަމަ އެގޮތަށް މާނަ ހަދާލީމަ ދެން މިފަހަރު މި ޒުވާނާ ވަރަށް ރުޅިގަދަވެއްޖެ. ރުޅިގަދަވެގެން މީނަ ވަރަށް ތެޅިގެން ފޮޅިގަނޑެގެން އެއްކަލަ އިލްމުވެރިޔާ ދިމާލަށް ތަންކޮޅެއް ބާރަށް ކީއްހޭ ތި ކުރަނީ؟ ކޮންކަމެއްހޭ ތި ކުރަނީ؟ ބުނީމަ އިލްމުވެރިޔާގެ ޖަވާބަކީ، މިހާރު ދެންމެ އޭގެ ތެރެއަށް ކޮށްޕާލީމަ ތި ނޭވާލާން ތި ކުރެވުނު މަސައްކަތް އެހާވަރަށް މަސައްކަތްކޮށް، އެހާވަރަށް އެކަ ނޭވާލާން އެ ފެންބޮވައިގެން ވަރަށް ކާމިޔާބީ ހޯދުމަށްޓަކާ ފެންބޮވައިގަންނަން ޖެހޭނެ. އެކަމަކަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ މި ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރަނީ ދިރިއުޅުން ކާމިޔާބު ކުރުމަށްޓަކާ، ދުނިޔެޔާ އާޚިރަތް ކާމިޔާބު ކުރުމަށްޓަކާ ލަނޑުދަނޑިތަކެއް ކަނޑައަޅާނީ ކޮންގޮތަކަށްތޯ؟ އެ ލަނޑުދަނޑިތައް ކަނޑައެޅުމަށް އެންމެ ފުރަތަމަ ލަނޑުދަނޑިތަކަކާ ދޭތެރޭގަ ވިސްނާނީ ކޮންގޮތަކަށްތޯ؟ އެކަން މި ފުރަތަމަ ހޯދައިގަންނަނީ. ހޯދައިގަތުމަށްފަހު ދެން އެ ލަނޑުދަނޑި ކަނޑައަޅާނެ ގޮތް، އެ ލަނޑުދަނޑި ކަނޑައަޅައިގެން އެ ލަނޑުދަނޑި އަޅުގަނޑުމެން އިނގިރޭސި ބަހުން މި ކިޔާ ސްމާޓް ގޯލްސްތައް. އޭގެ މާނައަކީ ހާސިލު ކުރެވޭވަރުގެ ގޯލްއެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ގޯލްސްތައް މި ތައްޔާރު ކުރަމުން މި ގެންދަނީ. ގޮއްސަ ދެން މި އަންނަނީ އަޅުގަނޑުމެންގެ ފަޖުރު ތަރި ހަ ދުޢާ. މި އަޅުގަނޑުމެންގެ މި ވަކި ފްރޭމްވަރކެއްގެ ދަށުން އަޅުގަނޑު ދިރިއުޅުމުގަ ދެން ހުންނަ އެހެން ހުރިހާ ކަންތައްތަކަށް ދުޢާ ކުރި ކަމުގަ ވިޔަސް ފަޖުރު ހަ ދުޢާގެ ގޮތުގަ ޚާއްޞަ ހަ ދުޢާއެއް އަޅުގަނޑުމެން އެބަ ތައްޔާރު ކުރަން. އެ ހަ ދުޢާ ތައްޔާރުކޮށްގެން މިހާރު ކުރިއަށް މިއޮތީ ރަމްޟާން މަސް. މި ރަމްޟާން މަހަކީ ތިބޭފުޅުންގެ ދުޢާ އިޖާބަ ކުރެވުމުގަ އެންމެ ރަނގަޅު އެއްވަގުތަކަށް ވެގެންދާނެ. އެހެން ކަމުގަ ވާނަމަ މި ރަމްޟާން މަހުގަ ތިބޭފުޅުންގެ މި ރަނގަޅު ގޮތުގަ މި ފަޖުރު ތަރި ދުޢާތައް ތައްޔާރުކޮށްގެން މިފަހަރު ދުޢާ ތައްޔާރު ކުރަމާ ހިނގާ. މިހާރު ވިސްނާލަންވީ ކަމަކީ، މި ދުޢާ ތައްޔާރު ކޮށްލައިގެން ދުޢާ ކުރާއިރު، އެ ދުޢާ އިޖާބަ ކުރެވޭނެ ހުރިހާ ކޮންޑިޝަންސްތަކަކީ ކޮބައިތޯ ބަލާ، އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމްގަ އަޅުގަނޑަކީ މި ދީނީ ޢިލްމުގެ ގޮތަށްވުރެ ބޮޑަށް އަޅުގަނޑުގެ މި ދާއިރާގަ މި ކޯޗިންގެ ދާއިރާގަ ސިކުނޑި މަސައްކަތް ކުރާ ގޮތާ ނިއުރޯސައިންސްގެ ދާއިރާއިން އަޅުގަނޑު ބޮޑަށް މި ކިޔެވުމުގެ ދާއިރާގަ މި އުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ މި ކަންތައްތައް އޮތް ގޮތަށް އުނގެނުމަށްޓަކާ ކީރިތި ޤުރުއާން ތަފްސީރާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކާ އިސްލާމިކް ޢިލްމުވެރިން ލިޔުއްވާފައިވާ ލިޔުއްވުންތަކާ ކިޔާ މިކަން ހޯދާ ބަލާ ދަސްކުރަމުންދާ މީހާ އަޅުގަނޑަކީ. އެހެންވީމަ އަޅުގަނޑު މި ދަސްކުރަނީ މި އިސްލާމިކް ޕަރސްޕެކްޓިވްއަކުން އަންނަ ކަންތައްތައް އަޅުގަނޑުމެންގެ މި ނިއުރޯސައިންސާ ގުޅުވާލައިގެން، އަޅުގަނޑުމެންގެ ބިހޭވިއަރަލް ސައިކޮލޮޖީއާ ގުޅުވާލައިގެން އަޅުގަނޑުމެން ކުރާނީ ކޮން ގޮތަކަށްތޯ އެބައި މި ބަލަނީ. ބެލުމަށްފަހު އަޅުގަނޑުމެން އެ ދެބައި ކަނެކްޓް ކޮށްގެން އަޅުގަނޑުމެންގެ މި ދުޢާ އިޖާބަ ކުރެވޭ ގޮތަށް މަސައްކަތް ކުރަން މި މަސައްކަތް. އެހެން ފަޖުރު ތަރީގެ ހަ ދުޢާ ތައްޔާރު ކުރުމަށްފަހު އެ ހަ ދުޢާއަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ގޮތް، އެ ހަ ދުޢާ ކުރުމަށްޓަކާ ވަގުތާ، ކުރާނެ ވަގުތާއެކު، ޓައިމްލައިނާ، އެ ހުރިހާ ކަމެއް ވިޝުއަލައިޒޭޝަނާ މި ހުރިހާ ކަމެއް ގެނެސްގެން ހުރިހާ އެކެއް ޕެކޭޖެއްގެ ގޮތުގަ މި ތައްޔާރު ކޮށްލަނީ. އެއަށްފަހު ދެން އަޅުގަނޑުމެން ކުރެވޭ އެންމެ ބޮޑު ކަމަކީ، މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ މި ޔަގީންކަން، މި އިތުބާރު އިތުރުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ އާންމު ގޮތެއްގަ ބައިވެރިންނާ ސުވާލު ކޮށްލާއިރު ވެސް، މިހާރު ދިރިއުޅުމުގަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ދިމާވެގެން މިއުޅެނީ. ގޮންޖެހުމުގެ ވާހަކަ ދައްކައި ދުޢާ ކުރަން ހެއްޔޭ؟ އާ، ދުޢާ ކުރަމޭ. ކުޑަކޮށް މިދިޔަ މަހު ދުޢާ ކުރީމަ މިހާރަކު ނުކުރެވޭ. މީ އާންމު ގޮތެއްގަ އަންނަ ޖަވާބަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ސަސްޓެއިނަބަލް ގޮތެއްގަ އަޅުގަނޑުމެންގެ ދުޢާ ކޮންމެ ދުވަހަކުވެސް ކުރާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ބިހޭވިއާގަ، އަޅުގަނޑުމެންގެ އެޓިޓިއުޑްގަ، އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލްގަ މި ދުޢާތައް އަޅުގަނޑުމެން އަށަގަންނާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ މި ވާހަކަ ދައްކަނީ. ދެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ކުރާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތިވެގެންވާ ނަންފުޅުތަކެއް އެބަވޭ. އެ ނަންފުޅުތަކަކީ، އެ ނަންފުޅުތައް ބޭނުންކޮށްގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން އެދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ 99 އިސްމުފުޅަކީ ކޮބައިތޯ ދަސްކޮށް، އެ 99 އިސްމުފުޅުގެ އެކަ މާނަޔާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މިހިރަ ކަންތައްތަކާ ގުޅުވާނެ ގޮތް، އެ ގުޅުވައިގެން އަޅުގަނޑުމެން އެ ނަންފުޅުތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ދުޢާ ކުރާނީ ކޮންގޮތަކަށްތޯ އެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެއާއެކު ދެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ކޮންސެޕްޓެއްގެ ގޮތުގަ މި ޕްރޮގްރާމްގަ މި އަޅުގަނޑުމެން ކިޔަވާ ކޮންސެޕްޓަކީ މި ނޭދެވޭ ޚިޔާލުތައް، އެންޒައިޓީ، ޑިޕްރެޝަން، މިފަދަ ކަންތައްތަކުގަ އުޅޭ ފަރާތްތަކުން މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ޑޮކްޓަރަށް ދައްކަން ޖެހޭނެ، ބޭސް ކާން ޖެހޭނެ، އެހެންކަމުން ބޭހާ އެކު އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނަ މީހުން އެބަ ފާހަގަ ކުރޭ ތިމަންނަ އެތައް ދުވަހެއް ވެއްޖެ ބޭސް ކާތާ އަދިވެސް ހައްލެއް ނުވޭ. އެހެންވީމަ ބޭހާ އެކު އަޅުގަނޑުމެންގެ މި ދުޢާ ސްޓްރެޓެޖީ ބޭނުންކޮށްގެން ދުޢާ ސްޓްރެޓެޖީއާ އެކު އަޅުގަނޑުމެން ކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އަންނަނީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ. އެ ސަބަބަކީ އަޅުގަނޑު މި 500 ދަރިވަރުންނާ އެކު މަސައްކަތް ކުރިއިރު ހަމަ ކޮންމެ ދަރިވަރެއްގެ ވެސް މިހާރު މީގަ ބައެއް އިންނާނެ. މިހާރު ޕްރޮގްރާމްގަ ބައިވެރިވެގެން ތިކުދިންނަށް އެއްވެސް ކަމެއް ނުކޮށްވެސް ތިބެވިދާނެ. އެހެންނަމަވެސް ތިކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން މިކަން އަޅުގަނޑު މި ކިޔަވަދޭ ގޮތަށް މިތި ފޮލޯ ކުރަން ފަށައިފި ކަމުގަ ވާނަމަ މީގެ ނަތީޖާ ފެނިގެންދާނެ. އެންމެ ފުރަތަމަ މީގެ ނަތީޖާ ހެއްކަކީ އަޅުގަނޑު. އަޅުގަނޑު ޑިޕްރެޝަންގެ ތެރޭގަ އަޅުގަނޑަށް ދުނިޔޭގަ ދެން ނުހުރެވޭނެ ކަމެއް އެހެން އިހުސާސް ކުރެވުނު. އަޅުގަނޑުގެ ދިރިއުޅުމުގަ ދެން އެއްކަލަ ކުރިއަރައިގެން ކުރިއެރުމެއް ފެންނަން ނެތް ހުރިހާ ހާލަތްތަކަށް ވެސް އަޅުގަނޑުގެ ދިރިއުޅުން ކުރިއަށް، އަނެއް އެ ހުރިހާ ހާލަތެއްގެ ތެރޭގަ ވެސް ކަޑައްތު ކޮށްފަ ހުރި މީހަކު. ތިބޭފުޅުން އަޅުގަނޑުގެ ވީޑިއޯ ބައްލަވާ ފަރާތެއް ކަމުގަ ވާނަމަ އަޅުގަނޑުގެ ދިރިއުޅުމުގެ އަނެއް ކަޑައްތު ކޮށްފައިވާ ގޮންޖެހުންތަކުގެ ވާހަކަ މީ އާ ވާހަކައެއް ނުވާނެ. އެހެންވެ ހުރިހާ ކަންތައްތަކާ އެކުވެސް އަޅުގަނޑަށް މިއަދު މި އާދެވިފަ މިހިރަ ހިސާބަށް އާދެވުމުގެ ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކުރެވުނު އިތުބާރު. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ތެރޭގަ ވަރަށް ބޮޑަށް މި މަސައްކަތް ކުރާނީ އެ އިތުބާރު ގާއިމު ކުރުމަށްޓަކާ، އެ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ، ކިތަންމެ ހާދިސާ ބޮޑުވިޔަސް، ކިތަންމެ ރާޅުބާނީ ބޮޑުވި ކަމުގަ ވިޔަސް، ކިތަންމެ ބޯކޮށް ވާރޭ ވެހިގެން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ވަކީލު ކުރާ ވަކީލު ކުރުން އަޅުގަނޑުމެން ދޫނުކޮށް އަޅުގަނޑުމެން ހިފަހައްޓަމުން ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލު ކުރަމުން އަޅުގަނޑުމެން ގެންދާނީ ކިހިނެއްތޯ؟ އެހެންވީމަ ނެގެޓިވް ތިންކިން، އޯވަ ތިންކިން، އެންޒައިޓީ، ޑިޕްރެޝަން މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ބޭހާއެކު މި ދުޢާ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކުރާނީ ކޮންކަމެއްތޯ އެބައި މި އަންނަނީ. ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް، އެހެން ނޫންތޯ؟ މި ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތް އަޅުގަނޑުމެން އާއްމުކޮށް ނުވެޔޭ، ދަރިފުޅާ ރުޅިގަދަކޮށޭ މި ވާހަކަ ދައްކާލެވެނީ، ދަރިފުޅު ބުނާ ގޮތެއް ނަހަދެޔޭ، ފިރިމީހާ ބުނާ ނަހަދޭ، އުފާވެރިކަމެއް ނުލިބޭ. މި ހުރިހާ ވާހަކަތައް އަޅުގަނޑުމެން މި ހުރިހާ ވާހަކަތައް ގެނެސް، މި ހުރިހާ ވާހަކަތައް އަޅުގަނޑުމެންގެ މި ދުޢާ ޕްރޮގްރާމްގެ ތެރެއިން، އަޅުގަނޑުމެން މި ކަނޑައަޅާ ގޯލްސްތަކުގެ ތެރެއިން، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ގޮތުގެ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި ކަންތައްތައް، މި ޕޭރެންޓިން ޖާނީ، މި ފިރިމީހާޔާ އެއްކޮށް ނުވަތަ އަނބިމީހާ އެއްކޮށް މި ޖާނީ އަޅުގަނޑުމެން މި ހައްލު ކުރަން މަސައްކަތް ކުރަނީ. ދެން އެއާއެކު އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް ކޮންސެޕްޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ މަޢާފް ކުރުމުގެ މުހިއްމުކަން، މަޢާފް ކުރާނެ ގޮތްތައް، މަޢާފް ކުރަން ޖެހެނީ ކީއްވެގެންކަން، މަޢާފް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުން ކުރެވިދާނެ ސްޓްރެޓެޖީސްތައް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން މަޢާފް ކުރަން. އެ ސަބަބަކީ އަޅުގަނޑުމެންނަށް މަޢާފް ނުކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑު މި ބޭނުންވަނީ ތިބޭފުޅާ މި ބަލަމާ ހިނގާ މި ދި ޒަހަރު ފުޅި، މި ޒަހަރު ފުޅި ތިބޭފުޅާއަށް ދޭން، ތިބޭފުޅާއަށް މަޢާފް ނުކޮށް އިނދެގެން އެކަމު މި ބޮވެނީ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑަށް. އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މަޢާފް ކުރުމަކީ އަޅުގަނޑުމެންގެ ދުނިޔެއާ އާޚިރަތުގަ ކާމިޔާބު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ، ކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއްކަންތައް. އެހެންވެ މަޢާފް ކުރާނެ ގޮތްތައް. ދެން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއްކަމަކީ، އެންމެ މި ޕްރޮގްރާމްގެ، މުޅި ޕްރޮގްރާމްގެ ވެސް އެންމެ ބޮޑު އެއް އޮބްޖެކްޓިވްއަކީ، އަޅުގަނޑުމެން ސުވަރުގެ އެބަ ޖެހޭ ވިޝުއަލައިޒް ކުރަން. އަޅުގަނޑުމެންނަކީ ސުވަރުގެއާ ރައްޓެހި ބަޔަކަށް އެބަ ވާން ޖެހޭ. އަޅުގަނޑުމެން ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން މި ކުރާ ހުރިހާ މަސައްކަތެއް ކުރަން ޖެހެނީ އަޅުގަނޑުމެންނަށް ސުވަރުގެއަށް ދިޔުމަށްޓަކާ، ސުވަރުގެއަށް ދެވޭނެ މަގުފަހި ކުރުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސުވަރުގެއަށް ދިޔުމަށްޓަކާ މި ޖާނީ ފަށައިގަންނަ ހިސާބަކީ އަޅުގަނޑުމެންގެ މި ދުޢާ ޕްރޮގްރާމް ކަމަށް ހަދަމާ ހިނގާ. މިގޮތަށް މިހެން ހަދާލެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ފަސޭހަކޮށް، އަޅުގަނޑުމެންގެ ދުނިޔެވީ ދުޢާތައް ހާސިލު ކުރަމުން، އަޅުގަނޑުމެން ކާމިޔާބު ވަމުން، އަޅުގަނޑުމެންގެ އެއާ އެކު ހަމަ އަޅުގަނޑުމެންނަކީ ދުނިޔޭގަ ވެސް ކާމިޔާބު އަދި އުޚްރަވީ ގޮތުން ވެސް ކާމިޔާބު ބައެއްގެ ގޮތުގަ އެބަ ވެގެންދޭ. އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންކޮށްލަން ޖެހޭނެ. މިހާރު އަޅުގަނޑުމެން ރަސްރަސްކަލުންގެ ރަސްކަލާނގެގެ ޙަޟްރަތަށް ޙާޟިރުވާ ވަގުތު އަޅުގަނޑުމެން ކުރާނީ ކޮންކަމެއްތޯ؟ މިހާރު ކުޑަކުޑަ މިސާލެއް ބަލަމާ ހިނގާ. ރަސްގެފާނަކާ އެއްކޮށް މި ދަނީ، ފުރުސަތެއް މި ލިބެނީ މިސާލަކަށް މި އާޓް އެގްޒިބިޝަނެއް ބަލާލަން. އާޓް އެގްޒިބިޝަނެއް ބަލާލަން ރަސްކަލެއްގެ ފެންވަރުގެ އެފަދަ ބޭފުޅަކާ އެއްކޮށް މި ދާން ފުރުސަތު ލިބުނީމަ، އަޅުގަނޑުމެން އެ ރަސްގެފާނުގެ ފަހަތުން ނުވަތަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ފަހަތުން އެ ތަނެއް ބަލާލަން ދާއިރު، ޖެހިގެން ހުންނަ މީހާ އެކަލަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ރަސްގެފާނު އެބުނާ އެއްޗަކާ ދޭތެރޭގަ ވިސްނާ ނުލާ، ނުވަތަ އެމީހަކަށް ސަމާލުކަން ނުދީ، އަޅުގަނޑުމެންގެ ފޯނާ ކުޅެން ހުރެފިކަމުގަ ވާނަމަ، ވާނީ ކިހިނެއްތޯ؟ އެހެން އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން މި ކޮންމެ ދުޢާ ކުރަން މި ވާނެ ދުޢާ، އަޅުގަނޑުމެންގެ ދުޢާ މި ރައީސް ކުރާ ފަރާތަކީ ރަސްރަސްކަލުންގެ ރަސްކަލާނގެކަން. މި ދުނިޔެއާ ކައުނު އުފެއްދެވި ރަސްކަލާނގެކަން. އެ ރަސްކަލާނގެ ކިބައިން އެދޭއިރު، އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ކީރިތި ޤުރުއާނުގަ ދެއްވާފަވާއިރު، އަޅުގަނޑުމެން ދުޢާ އެހާވަރަށް ނުކުރެވިގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެން ހިނގާ މިކަން ކުރަމާ ހިނގާ. އަދި ޕްރޮގްރާމް ރޭވިފައި އިންނަ ގޮތް މި ދަންނަވާލީ 12 ހަފްތާގެ ޕްރޮގްރާމެއް. 12 ހަފްތާގެ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ކްލާސް އޮންނާނީ ހަފްތާއަކު އެއްދުވަހު. ރަމަޟާން މަހުގެ ކްލާސްތައް އޮންނާނީ ކޮންމެ ހޯމަ ދުވަހެއްގެ މެންދުރު 2 ގަޑި 30ން 3 ގަޑި 30އަށް އެއްގަޑިއިރަށް. އެހެންނަމަވެސް ރަމަޟާން މަސް ނިމުނީމަ އަޅުގަނޑުމެންގެ ކްލާސް އޮންނާނީ ހޯމަ ދުވަހުގެ ރޭ 9އަކުން 10 ގަޑި ބަޔަށް، 11އިން އެހާކަން ހާއިރަށް ކްލާސް އޮންނާނީ. މި ތިބޭފުޅުންނަށް ކްލާހަށް އެޓެންޑް ނުވެވޭ ކަމުގަ ވާނަމަ، ކަމެއް ދިމާވެގެން ކްލާހަށް އެޓެންޑް ނުވެވިއްޖެ ކަމުގަ ވާނަމަ، ކްލާހުގެ ރިކޯޑިން ލިބޭނެ. ދެން މި ޕްރޮގްރާމުގެ ބައިވެރިވެގެން ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް ގެނެވިދާނެ. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ރޭވިފަވާ ގޮތް 12 ހަފްތާގެ ޕްރޮގްރާމެއް، ހަފްތާއަކު އެއްރޭ ކްލާސް އޮންނާނީ، އަޑުއަހާނެ ވީޑިއޯ ލިބޭނެ، އަސްމާއުލް ހުސްނާ ވީޑިއޯތައް ލިބޭނެ، އަސްމާއުލް ހުސްނާގެ ފިލާވަޅުތައް ލިބޭނެ، އެކްޓިވިޓީސްތައް ހަދަން ޖެހޭނެ. މި އެކްޓިވިޓީސްތައް ހަދައިގެން އަޅުގަނޑުމެންނަކީ ތަކުރާރުކޮށް މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދަން އުޅޭ ބައެއް. ދެން ހަމަ ފައިނަލް ތަންކޮޅެއް އެޑުކޮށްލަން ބޭނުންވޭ. ބައެއް ފަހަރު މި ޕްރޮގްރާމްގެ ބައިވެރިންގެ އެކްސްޕެކްޓޭޝަނަކީ އަޅުގަނޑާ ޕްރައިވެޓްކޮށް ވާހަކަ ދައްކާލުން. އަޅުގަނޑާ ޕްރައިވެޓްކޮށް ވާހަކަ ދައްކާލެވޭ ސެޝަނަކަށް ވުރެ ބޮޑަށް މި ގްރޫޕްކޮށް އަޅުގަނޑުމެން ގެންދާ ޕްރޮގްރާމެއް. އެހެންވީމަ ގްރޫޕް ކޯޗިން ސެޝަނެއްގެ ގޮތުގަ މި ޕްރޮގްރާމްގަ ބައިވެރިވެލާނެ. އަޅުގަނޑާ ވާހަކަ ދެކެވޭނެ ކްލާސް ގަޑީގަ ކްލާހުގަ ކޮންމެ ސުވާލެއް ޖަވާބު ދިނަސް، ކްލާސް ގަޑި ނިމުނު ކަމުގަ ވިޔަސް ތިބޭފުޅެއްގެ ސުވާލެއްގެ ޖަވާބު ދެވެންދެން އަޅުގަނޑު މަޑުކޮށްލައިގެން ހުންނާނެ. އެހެންނަމަވެސް ޕްރައިވެޓްކޮށް ފޮނުވާ މެސެޖްތަކަށް އެ ޖަވާބު ދޭކަށް އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ތެރޭގަ ނުހުންނާނެ. އަޅުގަނޑު ވަކިން ކުރާ މަސައްކަތަށް ކޯޗިން، 1 އަވާ ކޯޗިން، 2 އަވާ ކޯޗިން، އަޅުގަނޑުގެ އެކަހަލަ ސެޝަނެއް ބުކް ކޮށްލަން ޖެހޭނެ. އެހެންވީމަ މި ދުޢާ ޕްރޮގްރާމްގަ ބައިވެރިވާ ކަމުގަ ވާނަމަ ކްލާހުގެ ތެރޭގަ ކަންތައްތައް ހިއްސާ ކޮށްލައިގެން އެ ކަންތައްތަކަށް ހައްލު ހޯދަން މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު މިހާ ހިސާބު ހަމަ ތިބޭފުޅުންނަށް ކުރީގަ ވެސް އަނެއް ބުނެލި ފަދައިން އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ބައިވެރިވި ބައެއް ބައިވެރިންގެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ކޮންމެ ބައިވެރިޔަކުވެސް މި ބުނޭ ކީއްކުރަންހޭ ދުޢާ ޕްރޮގްރާމުގެ ބައިވެރިވަނީ، އަޅުގަނޑަށް ދުޢާ ކުރަން އިނގޭ. އެހެން ބުނެފަ ބައިވެރިވާ ބައިވެރިންގެ، ބައެއް ބައިވެރިންގެ ވާހަކަތައް އަޑުއަހާލަމާ ހިނގާ. މާޝާﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިޒްނަފުޅާއެކު މިހާތަނަށް ދިރިއުޅުމަށް ހެޔޮ ބަދަލެއް ގެނައުމުގެ ސަބަބަކީ ޝަހީނާ މިސްއާ ދިމާވެ މިސް ކިޔާދެއްވި ފިލާވަޅުތަކާ މިސްގެ ތަޖުރިބާތަކަށް ހިތްވަރު ލިބި އެ އަޒުމުގަ ކުރިއަށްދާ މިސްރާބު އެޅި އުޅުން. މިސްއަކީ ވަރަށް ހިތްހެޔޮ އޯގާތެރި މީހެއް. މިސް ފެނުމުން ވެސް ބުނެދޭން ނޭނގޭ، އޯކޭ، މީ ދެން، އޯކޭ. ދެން މި އިންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރަން އިނގުން، އަމިއްލަ އިޚްތިޔާރުގަ ނެތްކަންކަމާ ނުވިސްނާ އެކަންކަން ދޫކޮށްލަން ދަސްވެގެން ދިޔުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަބަދުވެސް ވަކީލުކޮށް 100% އިތުބާރުކޮށް ކަންކަމާމެދު ރަނގަޅަށް ވިސްނަން ދަސްވެގެން ދިޔުން. އަމިއްލަ ނަފްސު ހިސާބު ކުރަން ދަސްވެގެން ދިޔުން. ގިނަ ގިނައިން ﷲ އަށް ޝުކުރު ކުރަން ދަސްވެގެން ދިޔުން. ބައިވެރިއެއްގެ އެކްސްޕީރިއެންސް މި. މި ޕްރޮގްރާމަކީ ހަގީގަތުގަ ހިތަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުމެއް ލިއްބައިދޭ، ވަރަށް ގިނަ މައުލޫމާތު ލިބިގެންދާ ޕްރޮގްރާމެއް. ދިރިއުޅުމުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެހީތެރިކަން މި ޕްރޮގްރާމްގެ ސަބަބުން ލިބިގެންދާނެކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ކޮންމެ ދުވަހެއްގެ ފަތިސް ނަމާދަށްފަހު އާދަވެ ދުޢާ ކުރަން ދަސްވެގެން ދިޔަ، ދުޢާގަ އަސްމާއުލް ހުސްނާގެ ނަންފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރަން ދަސްވެގެން ދިޔަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިލްމާ ހިލްމުގެ ގޮތުން މޮޅު އަނެކާގެ އިހުސާސްތައް ދަންނަ ކަމަށް މިސް ފާހަގަ ކުރެވޭ މީހެއް މިސްއަކީ. އަލްޙަމްދުލިއްލާހި. އޯކޭ، އެއީ މިސްގެ ވާހަކަ. މި މިސްގެ މަސައްކަތް ހަމަ އުފަލާއެކު ބަލައިގަންނަ އަނެއް ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. ވަރަށް މޯޓިވޭޓްވޭ، ވަރަށް އުފާވޭ ބައިވެރިވެވުނީމަ. ދެރަވެފަ ހުއްޓަސް މި ޕްރޮގްރާމްގެ ރިކޯޑިންތައް އަޑުއަހާލާފަ އެގޮތަށް ކަންތައްތައް ކުރީމަ އުފާވެރި ހިތްހަމަޖެހިފަ ހުންނަނީ. މީގެ އަސްލު މީގެ ރަނގަޅުވާނީ މެދު ކަނޑާނުލާ މިސް ބުނެދޭ ގޮތަށް ކަންތައްތައް ކުރަމުން ދިޔުން. އެގޮތަށް ކަންތައްތައް ކުރަމުން ދާ ކަމުގަ ވާނަމަ އޭގެ ނަތީޖާ ފެނިގެން ދާނެ. މި ވަރަށް ދިރިއުޅުމަށް ބޭނުންތެރި ފައިދާ ހުރި ގޮތަށް ވަރަށް ދިރިއުޅުން ތަފާތުކޮށްލަން ލިބިގެން ދިޔަ ފުރުސަތެއްގެ ގޮތުގަ ފުރުސަތު ފާހަގަކޮށްލަން. މި ޕްރޮގްރާމަކީ ހަގީގަތުގަ ވަރަށް ސަޅި، ވަރަށް ހިތްހަމަޖެހުނު ޕްރޮގްރާމެއް. އަބަދުވެސް ދުޢާ ކުރުމުގަ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރަން ވަރަށް ރަނގަޅު ކަމެއްކަން އެނގިގެން ދިޔައީ. މިސް ކިޔާދެއްވާ ގޮތަށް ވަރަށް ސަޅި، ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްހެޔޮކޮށް. އެހެންވީމަ، މި ބައިވެރިންގެ ބައެއް ވާހަކަތައް މީނދީ މި ޕްރޮގްރާމްގެ ބައިވެރިންނަށް އެ ކުރެވުނު ތަޖުރިބާތައް ހިއްސާކޮށްލާފަ މީނދީ. ޕްރޮގްރާމްގެ އަލީގަ ދިރިއުޅުން އުޖާލާ ކުރުމަށް ދުޢާއަކީ ވަރަށް ބާރުގަދަ ހަތިޔާރެއްކަން ޔަގީންކޮށް، ކޮންމެ ފަދަ ހާލަތެއްގަ ދިމާވިކަމުގަ ވިޔަސް ﷲ އަށް ދުޢާކޮށްގެން މި ހާލަތު ބަދަލުކޮށްލެވުމުގެ ގާބިލުކަން އަޅުގަނޑުގެ ތަޖުރިބާއިން ހާސިލުކޮށްފަވޭ. ބައިވެރިއެއްގެ އަނެއްކާވެސް ތަޖުރިބާ މިއޮތީ ހިއްސާކޮށްލާފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލާނީ ތިބޭފުޅުން އަނެއް އެކްޝަން ނެގުމުގަ ހުރަހަކީ ކޮބައިތޯ؟ ހިނގާށޭ ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ދިރިއުޅުމުގެ ހާލަތު ބަދަލުކޮށްލުމަށް، އެ ހާލަތު ބަދަލުކުރުމަށް އެމީހަކު އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުގަނޑު އަބަދުވެސް އަނެއް ކޯޓް ކުރާ އާޔަތެއް މި އާޔަތަކީ. އެބައެއްގެ ދިރިއުޅުމުގެ ހާލަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަދަލުކޮށެއް ނުދެއްވަތޭ، އެބަޔަކު އެކަމަކަށްޓަކާ މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ. އެމަ ތިބޭފުޅުން ކުރާނެ އަނެއް މަސައްކަތަކީ ކޮބައިތޯ؟ ތިބޭފުޅުން ޑިސިޝަން ނަގާނެ ހިސާބަކީ ކޮބައިތޯ؟ ހިނގާ ވިސްނާލަމާ. ޕްރޮގްރާމް ދާ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ހަމަ 3 މަސް ދުވަސް ވަންދެން ޕްރޮގްރާމް ކުރިއަށް ދާނެ. އިންޝާﷲ ޕްރޮގްރާމްގަ އަނެއް މި ހިތްހަމަޖެހޭ ނަތީޖާތަކެއް އަޅުގަނޑަށް ފެނިގެންދާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ބައިވެރިންނަށް ވެސް ހަމަ އެގޮތަށް ބައިވެރިން އެ ފާހަގަ ކުރައްވަނީ. އެގޮތަށް ވަރަށް ހިތްހަމަޖެހިގެން ވަރަށް އުފާވެރިކޮށް، ކިތަންމެ ބަނަ ދުވަހެއް ކަމުގަ ވިޔަސް، ދުވަހަކީ ބަނަ ދުވަހަކަށް ވެދާނެ، ދިރިއުޅުމުގަ ހުރި ހާލަތަކީ ބަނަ ހާލަތަކަށް ވެދާނެ. އެހެން ނަމަވެސް އެ ބަނަ ހާލަތާއެކު ވެސް ތިބޭފުޅުންނަށް އުފާވެރިކޮށް، ހިތްހަމަޖެހިގެން ހިނިތުންވުމަކާއެކު އުޅެވިދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އާދެ، އެކަން އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުގަ މި ކުރެވުނު ތަޖުރިބާ، 17 އަހަރު ވަންދެން އަޅުގަނޑު ކުރި ތަޖުރިބާ ޕްރޮގްރާމެއްގެ އަލީގަ 12 ހަފްތާގެ ތެރޭގަ ތިބޭފުޅުންނަށް މި ފޯރުކޮށްދެނީ. އެހެންވީމަ، ތިބޭފުޅުން ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ދައުވަތު އަރުވަމުން ކުރިއަށް މިއޮތީ ރަމަޟާން މަސް. ރަމަޟާން މަހަށް ހުރިހާ ބޭފުޅުން ވެސް ތައްޔާރުވެ، އަބަދުވެސް ރަމަޟާން މަހަށް ތައްޔާރުވެގެން ދާއިރު ހަނދާންކޮށްލަން ޖެހޭ ކަމަކީ ރަމަޟާން މަހަކީ ކެއްކުމުގެ މަހެއް ނޫން. ރަމަޟާން މަހަކީ އަބަދު ބަދިގޭގަ ހުރެގެން ތަފާތު ވެރައިޓީސްތަކެއް ހެދުމުގެ މަހެއް ނޫން. އެ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ވިސްނުން. ރަމަޟާން މަހަކީ ގޭގަ ހުރި ހުރިހާ ފަރނީޗާ ބަދަލުކޮށް، ހުރިހާ އެއްޗެއް ބަދަލުކުރުމުގެ މަހެއް ނޫން. ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން އަޅުކަން ކުރުމުގެ މަސް. ރަމަޟާން މަހަކީ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަމާއެކު، ޝައިޠާނުން ކަސްތޮޅު އެޅުވިފައިވާ ކަމުގެ ޔަގީންކަމާއެކު، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދެން ލިބޭ ފުރުސަތެއް. އަޅުގަނޑުމެން މި ފުރުސަތުގެ ބޭނުން ކުރަންވީ، ވީހާ ގިނަ ވަގުތު އަޅުގަނޑުމެންގެ އަޅުކަމުގެ ހޭދަ ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން ދުނިޔަވީ މަސައްކަތެއް ނުކުރާށެކޭ ނޫން، ހުރިހާ މަސައްކަތެއް ވެސް ކޮށްފަ، އެ މަސައްކަތާއެކު އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބަދަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތެއްކަމަށް ފާހަގަކޮށްގެން، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެ، ރަމަޟާން މަސް ނިމޭއިރު އަޅުގަނޑުމެންގެ ފާފަ ފުއްސެވިފައިވާ ބަޔަކަށް ވުމަށް އެދި އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް މަސައްކަތް ކުރަމާ ހިނގާ. އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ހުރި މައްސަލަތަކަށް ބައިވަރު މައްސަލަތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮންމެ ފަރުދީ ގޮތުން ކޮންމެ މީހަކުވެސް އެންމެ ފުރަތަމަ ތިމާގެ އަމިއްލަ ނަފްސު ރަނގަޅު ކުރަން މަސައްކަތް ކުރީމަ ވަރަށް ބޮޑުތަން ރަނގަޅުވާނެ. ދެން އޭރުން ކަލެކްޓިވްލީ އަޅުގަނޑުމެން ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ ފެނިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ހިނގާ މިކަން ކުރަމާ. އަދި ރަމަޟާން މަހުގެ، ހުރިހާ އެންމެންނަށް ވެސް ރަމަޟާން މަހުގެ ކާމިޔާބު ރަމަޟާން މަހެއް ކަމުގަ މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތި އެންމެހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑުމެންގެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަކުރާރުކޮށް ދުޢާ ކުރުންމަތީގަ ދެމި ތިބުމަށް އެދި އެގޮތް މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ދަންނަވަމުން، އިސްލާމީ އުއްމަތުގަ އަނިޔާ ލިބެމުންދާ އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް މި ރަމަޟާން މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އުފާވެރިކަމާ ފާގަތިކަން އެބައިމީހުންނަށް ދެއްވާ ވަގުތެއް ކަމުގަ، ނަޞްރާ ކާމިޔާބު ލިބޭ ވަގުތެއް ކަމުގަ މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން، ކާފިރުން ބަލިކޮށްދެއްވާ، ކާފިރުންގެ ހިތްތަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ތަނަވަސްކަން އިތުރުކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރަމުން މިއަދުވެސް ވަކިވެލާނަން. ތިބޭފުޅުންނަށް ބޭނުންތެރި އަޑުއަހާލާ ހިތްވާފަދަ ވާހަކަކޮޅެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ޝެއާ ކޮށްލަދެއްވާފަ އެހެން ބޭފުޅުންނާ ހަމަޔަށް މި މެސެޖު ފޯރުކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބައި ބައި.